సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో మన సబ్‌స్క్రైబర్ ఒకతను ఈ వీడియో సెండ్ చేసిండు ఫోటోస్‌తో సహా. ఈ వీడియో చేయి బ్రో అని. సో ఎక్సలెంట్ వచ్చింది వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది కదా! సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో అండ్ 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. సో ఇది మన సబ్‌స్క్రైబర్ ఒకతను సెండ్ చేసిండు ఈ ఫోటోస్. ప్రతి ఫోటోస్‌కి నేను బాయ్స్ ఫోటోస్ ఎడిట్ చేస్తే మన సబ్‌స్క్రైబర్స్ ఫోటోస్‌నే ఎడిట్ చేస్తా. సో ఎవరైనా పంపించొచ్చు. సో కానీ ఒక్కొక్కళ్ళు పంపించాలి. ఒకేసారి అందరూ పంపిస్తారు. కష్టమవుతుంది ఎడిట్ చేయడానికి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా! ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ ఏసుకోండి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో ఫాలో అవ్వండి. సో 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ ఏసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ ఏసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ప్రతి ఫోటోకి ఇలాగే మొత్తానికి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా! వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. లైక్ కొట్టకుండా వెళ్ళిపోకండి ఫ్రెండ్స్. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ ఇక్కడ 22 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటది. ఇప్పుడు కూడా సో ఫస్ట్ ఫోటో ఉందిగా ఫస్ట్ ఫోటోని పేస్ట్ ఏసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేశారు కదా! ఈ ఫోటోని వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్ పేస్ట్ ఏసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్. కంప్లీట్‌గా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. సో కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ఎక్కువ ఫోటోస్ ఉంటాయి. క మంచిగా మెల్లగా యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. సో ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి. కామెంట్ చేయండి ఫ్రెండ్స్. సో తప్పకుండా కామెంట్ చేయండి. మీకు వీడియో ఎలా అనిపించింది? ఏంటి అనేది? ఇంకా నెక్స్ట్ వీడియో ఏం కావాలి అనేది కూడా తప్పకుండా కామెంట్ చేయండి. సో లైక్ మాత్రం చేయకుండా వెళ్ళిపోకండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా చేస్తూ ఉంటా. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకుంటే నేను ఏ వీడియో చేసినా మిస్ అవ్వకుండా తప్పకుండా చూస్తారు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు ఎక్కువ లెంత్ వీడియో ఉండదు. ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో లాస్ట్ ఇక్కడ 21 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే
ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.